해본 가구. 이번에 여보가 샀다는 거야, 여보? 쳐야 될까? 지금 이것만 지금 할 수 있어. 빨간 거 해도. 어? 갖다 놨어, 빨간 거? 여보? 그 안에. 안에? 약간 진짜 뒷산 가서 직접 배준 거 같은데. 여보. 봐봐.
부추는 배고프다. 몽이 찬다. 몽이 이건 좀 관심 없네. 맛없나 보다. 이건 아니고 버리면 안 되지. 냄새는 좋은데? 약간 데워 먹는. 잠깐만. 여보 자르고 있어? 응. 할 수 있지 이제? 줄였어? 어우 코 매워. 이걸 약간 이절하면 되지 않을까? 좀 낫지? 목이 뭐해? 그대로 올린다. 일단 자르고 주시면. 혹시 내 전구 안 가져왔다 그래? 저기도 맞대? 응. 됐나? 기울임되죠. 니 좋아하는 거 끝만. 몽이 좋아하는 거 끝만. 어뜨 몽이 어뜨. 얘도 불멍하네. 그거 조심해. 어이구.
완전 불타오르는데. 잘 묻힌 거 같아. 막 돌아가는 거 근데 지 맘대로. 장비가 덜 익은 거 같기도 하고. 누가 봐도 설 익었어. 먹어볼게. 입술에 대봐. 무조건 입술에 대봐야 되구나 얘. 입술에 대봐야지 뜨거운지 안 뜨거운지 확실히 알잖아. 고구마? 좀 씹어야 해라. 고구마? 너무 컸나? 뭔가 긴 게? 천천히 먹어. 없다. 떨어질까봐 맞춰준 거야. 조금 식혀서 올까? 너무 뜨거울 것 같은데? 엄마가 잡아줄게.
먹어볼게. 숟가락 크다 오빠. 아 맞나? 맛있어? 여보 발 먹어. 응. 계속 나올 때. 내가 그 생선 된다. 작은 거. 오늘은 커피를 어디서 먹지? 나도 집에 갈게. 친구야. 물이 없네. 뭐야? 나 니 주고 싶은데 니 먹으면 내 친구가 자기한테 죽어.